大家好, 대화 중국어입니다. 奇妙的森林 설명편에 이어 회화 연습편 준비했습니다. 한국어를 듣고 중국어로 바로 통역이 될 때까지 연습해봐요. 연습할 때 중요한 동사라든지 성조 그리고 따페이가 무엇인지 집중해서 인식해보도록 해요. 시작합니다. 추피는 엄마 아빠와 함께 숲으로 산책을 왔어요. 乔比和妈妈爸爸一起到森林里散步。乔比和妈妈爸爸一起到森林里散步。乔比和妈妈爸爸一起到森林里散步。乔比和妈妈爸爸一起到森林里散步。추피야, 그거 알아? 乔比，你知道吗？乔比，你知道吗？乔比，你知道吗？乔比，你知道吗？ 숲에는 너가 발견하기를 기다리고 있는 많은 것들이 있단다. 森林里有好多东西等着你去发现。森林里有好多东西等着你去发现。森林里有好多东西等着你去发现。森林里有好多东西等着你去发现。자세히 잘 보렴. 你要仔细看清楚。你要仔细看清楚。你要仔细看清楚。你要仔细看清楚。 추피는 새가 노래하고 있는 것을 들었어요. 乔比听见鸟儿在唱歌。乔比听见鸟儿在唱歌。乔比听见鸟儿在唱歌。乔比听见鸟儿在唱歌。 그는 고개를 들자 검은색 티티새 한 마리와 울새 한 마리가 보였어요. 他抬起头看见一只黑色乌冬和一只知更鸟。他抬起头看见一只黑色乌冬和一只知更鸟。他抬起头看见一只黑色乌冬和一只知更鸟。他抬起头看见一只黑色乌冬和一只知更鸟。 엄마, 보세요. 추피가 큰 소리로 외쳤어요. 妈妈，你看，乔比大声喊。妈妈，你看，乔比大声喊。妈妈，你看，乔比大声喊。妈妈，你看，乔比大声喊。 하지만 새는 단번에 모두 날아가 버렸어요. 可是鸟儿一下子都飞走了。可是鸟儿一下子都飞走了。可是鸟儿一下子都飞走了。可是鸟儿一下子都飞走了。 추피는 아빠 곁으로 다가갔어요. 乔比靠近爸爸身边。乔比靠近爸爸身边。
乔比靠近爸爸身边。乔比靠近爸爸身边。처음에 추피는 아무것도 보지 못했어요. 刚开始他什么也没看到。刚开始他什么也没看到。刚开始他什么也没看到。刚开始他什么也没看到。다시 자세히 보니 나무숲에 거미줄에 매달려 있는 거미 한 마리를 발견했어요. 再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。그리고 개구리 한 마리도 있었는데 나뭇잎과 똑같은 색깔을 띠고 있었어요. 还有一只青蛙跟树叶有着同样的颜色。还有一只青蛙跟树叶有着同样的颜色。还有一只青蛙跟树叶有着同样的颜色。还有一只青蛙跟树叶有着同样的颜色。주피는 달팽이 한 마리와 지렁이 한 마리가 천천히 기어가는 것을 보았어요. 乔比看见一只蜗牛和一条蚯蚓在慢慢爬。乔比看见一只蜗牛和一条蚯蚓在慢慢爬。乔比看见一只蜗牛和一条蚯蚓在慢慢爬。乔比看见一只蜗牛和一条蚯蚓在慢慢爬。서둘러，快一点儿，快一点儿，快一点儿，快一点儿。안 그러면 너희들은 밟힐 것이야. 要不然你们会被踩到的。要不然你们会被踩到的。要不然你们会被踩到的。要不然你们会被踩到的。추피는 진흙바닥에서 또 흥미로운 것을 발견했어요. 乔比在泥地上又发现了有趣的东西。乔比在泥地上又发现了有趣的东西。乔比在泥地上又发现了有趣的东西。乔比在泥地上又发现了有趣的东西。토끼가 이곳을 지나가다가 발자국을 남긴 것 같아요. 好像有一只兔子经过这里留下了脚印。
好像有一只兔子经过这里留下了脚印。好像有一只兔子经过这里留下了脚印。好像有一只兔子经过这里留下了脚印。그리고 토끼의 똥도 있구나. 还有它的便便呢。还有它的便便呢。还有它的便便呢。还有它的便便呢。 아빠는 땅 위의 발자취를 가리키며 말했어요. 爸爸指着地上的足迹说。爸爸指着地上的足迹说。爸爸指着地上的足迹说。爸爸指着地上的足迹说。 이 발자국들은 깊은 것이 멧돼지의 발자국이구나. 这些脚印很深，是野猪的脚印。这些脚印很深，是野猪的脚印。这些脚印很深，是野猪的脚印。这些脚印很深，是野猪的脚印。 숲속에서 추피는 몇 그루의 나무들을 알게 되었어요. 在森林里，乔比认识了一些树。在森林里，乔比认识了一些树。在森林里，乔比认识了一些树。在森林里，乔比认识了一些树。 하얀 나무 껍질을 가진 자작나무가 있었고 도토리가 많이 열리는 참나무도 있었어요. 有白色树皮的桦树，还有会结很多橡果的橡树。有白色树皮的桦树，还有会结很多橡果的橡树。有白色树皮的桦树，还有会结很多橡果的橡树。有白色树皮的桦树，还有会结很多橡果的橡树。 주피와 아빠 엄마는 빈 공간을 찾아 앉았어요. 乔比和爸爸妈妈找了一块空地坐下来。乔比和爸爸妈妈找了一块空地坐下来。乔比和爸爸妈妈找了一块空地坐下来。乔比和爸爸妈妈找了一块空地坐下来。추피의 배는 진작부터 꼬르륵 꼬르륵 소리가 났어요. 乔比的肚子早就饿得咕噜咕噜叫了。乔比的肚子早就饿得咕噜咕噜叫了。乔比的肚子早就饿得咕噜咕噜叫了。乔比的肚子早就饿得咕噜咕噜叫了。
와, 요거트랑 과자는 정말 맛있어요. 哇，酸奶和饼干真好吃。哇，酸奶和饼干真好吃。哇，酸奶和饼干真好吃。哇，酸奶和饼干真好吃。 숲속에도 맛있는 것이 많이 있어요. 森林里也有很多好吃的东西。森林里也有很多好吃的东西。森林里也有很多好吃的东西。森林里也有很多好吃的东西。 주피는 딸기를 몇 개 땄어요. 乔比摘了一些草莓。乔比摘了一些草莓。乔比摘了一些草莓。乔比摘了一些草莓。 여름철이 되면 모두가 숲속에 와서 오디를 따 잼을 만들어요. 夏天的时候，大家常常到森林里摘桑葚做果酱。夏天的时候，大家常常到森林里摘桑葚做果酱。夏天的时候，大家常常到森林里摘桑葚做果酱。夏天的时候，大家常常到森林里摘桑葚做果酱。 하지만 과실을 딸 때는 곤충을 조심해야 해요. 不过摘果子时要小心昆虫。不过摘果子时要小心昆虫。不过摘果子时要小心昆虫。不过摘果子时要小心昆虫。 추피는 방금 벌 한 마리를 보았어요. 乔比刚刚就看见了一只蜜蜂。乔比刚刚就看见了一只蜜蜂。乔比刚刚就看见了一只蜜蜂。 乔比刚刚就看见了一只蜜蜂。 이 검은 점이 있는 빨간 벌레도 사람을 쏘나요? 这只有黑点的红色小虫子也会蛰人吗？ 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 무서워하지 마. 不要怕. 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 이건 무당벌레인데 사람을 쏘지 않는단다. 这是瓢虫，不会蛰人的。这是瓢虫，不会蛰人的。
这是瓢虫，不会蜇人的。这是瓢虫，不会蜇人的。 간식을 다 먹은 후 추피는 나뭇잎 몇 개를 주웠어요. 吃完点心，乔比捡了一些树叶。吃完点心，乔比捡了一些树叶。吃完点心，乔比捡了一些树叶。吃完点心，乔比捡了一些树叶。 집에 가져가서 표본을 만들고 싶었어요. 想拿回家做标本。想拿回家做标本。想拿回家做标本。想拿回家做标本。 계속해서 추피는 또 한동안 공놀이를 했어요. 接着他又玩了一会儿皮球。接着他又玩了一会儿皮球。接着他又玩了一会儿皮球。接着他又玩了一会儿皮球。 해가 지고 집에 갈 시간이 되었어요. 太阳下山，该回家了。太阳下山，该回家了。太阳下山，该回家了。太阳下山，该回家了。 추피는 차에서 잠이 들었어요. 乔比坐在车上睡着了。乔比坐在车上睡着了。乔比坐在车上睡着了。乔比坐在车上睡着了。 옆에는 숲에서 찾아낸 물건이 쌓여 있어요. 旁边堆着在森林里找到的小东西。旁边堆着在森林里找到的小东西。旁边堆着在森林里找到的小东西。旁边堆着在森林里找到的小东西。 추피는 엄마 아빠와 함께 숲으로 산책을 왔어요. 乔比和妈妈爸爸一起到森林里散步。乔比和妈妈爸爸一起到森林里散步。乔比和妈妈爸爸一起到森林里散步。乔比和妈妈爸爸一起到森林里散步。추피야, 그거 알아? 乔比，你知道吗？乔比，你知道吗？乔比，你知道吗？乔比，你知道吗？ 숲에는 너가 발견하기를 기다리고 있는 많은 것들이 있단다. 森林里有好多东西等着你去发现。森林里有好多东西等着你去发现。森林里有好多东西等着你去发现。
森林里有好多东西等着你去发现。 자세히 잘 보렴. 你要仔细看清楚。你要仔细看清楚。你要仔细看清楚。你要仔细看清楚。 주피는 새가 노래하고 있는 것을 들었어요. 小比听见鸟儿在唱歌。小比听见鸟儿在唱歌。小比听见鸟儿在唱歌。小比听见鸟儿在唱歌。 그는 고개를 들자 검은색 티티새 한 마리와 울새 한 마리가 보였어요. 他抬起头，看见一只黑色乌冬和一只知更鸟。他抬起头，看见一只黑色乌冬和一只知更鸟。他抬起头，看见一只黑色乌冬和一只知更鸟。他抬起头，看见一只黑色乌冬和一只知更鸟。 엄마, 보세요. 주피가 큰 소리로 외쳤어요. 妈妈，你看，乔比大声喊。妈妈，你看，乔比大声喊。妈妈，你看，乔比大声喊。妈妈，你看，乔比大声喊。 하지만 새는 단번에 모두 날아가 버렸어요. 可是鸟儿一下子都飞走了。可是鸟儿一下子都飞走了。可是鸟儿一下子都飞走了。可是鸟儿一下子都飞走了。 주피는 아빠 곁으로 다가갔어요. 乔比靠近爸爸身边。乔比靠近爸爸身边。乔比靠近爸爸身边。乔比靠近爸爸身边。 처음에 추피는 아무것도 보지 못했어요. 刚开始他什么也没看到。刚开始他什么也没看到。刚开始他什么也没看到。刚开始他什么也没看到。 다시 자세히 보니 나무숲에 거미줄에 매달려 있는 거미 한 마리를 발견했어요. 再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。再仔细瞧，发现树丛中有一只蜘蛛挂在蜘蛛网上。 그리고 개구리 한 마리도 있었는데 나뭇잎과 똑같은 색깔을 띠고 있었어요.
还有一只青蛙跟树叶有着同样的颜色。还有一只青蛙跟树叶有着同样的颜色。还有一只青蛙跟树叶有着同样的颜色。还有一只青蛙跟树叶有着同样的颜色。주피는 달팽이 한 마리와 지렁이 한 마리가 천천히 기어가는 것을 보았어요. 乔比看见一只蜗牛和一条蚯蚓在慢慢爬。乔比看见一只蜗牛和一条蚯蚓在慢慢爬。乔比看见一只蜗牛和一条蚯蚓在慢慢爬。乔比看见一只蜗牛和一条蚯蚓在慢慢爬。서둘러，快一点儿，快一点儿，快一点儿，快一点儿。안 그러면 너희들은 밟힐 것이야. 要不然你们会被踩到的。要不然你们会被踩到的。要不然你们会被踩到的。要不然你们会被踩到的。추피는 진흙바닥에서 또 흥미로운 것을 발견했어요. 乔比在泥地上又发现了有趣的东西。乔比在泥地上又发现了有趣的东西。乔比在泥地上又发现了有趣的东西。乔比在泥地上又发现了有趣的东西。토끼가 이곳을 지나가다가 발자국을 남긴 것 같아요. 好像有一只兔子经过这里留下了脚印。好像有一只兔子经过这里留下了脚印。好像有一只兔子经过这里留下了脚印。好像有一只兔子经过这里留下了脚印。그리고 토끼의 똥도 있구나. 还有它的便便呢。还有它的便便呢。还有它的便便呢。还有它的便便呢。아빠는 땅 위의 발자취를 가리키며 말했어요. 爸爸指着地上的足迹说。爸爸指着地上的足迹说。爸爸指着地上的足迹说。爸爸指着地上的足迹说。이 발자국들은 깊은 것이 멧돼지의 발자국이구나. 这些脚印很深，是野猪的脚印。这些脚印很深，是野猪的脚印。这些脚印很深，是野猪的脚印。这些脚印很深，是野猪的脚印。
숲속에서 추피는 몇 그루의 나무들을 알게 되었어요. 在森林里，乔比认识了一些树。在森林里，乔比认识了一些树。在森林里，乔比认识了一些树。在森林里，乔比认识了一些树。 하얀 나무 껍질을 가진 자작나무가 있었고 도토리가 많이 열리는 참나무도 있었어요. 有白色树皮的桦树，还有会结很多橡果的橡树。有白色树皮的桦树，还有会结很多橡果的橡树。有白色树皮的桦树，还有会结很多橡果的橡树。有白色树皮的桦树，还有会结很多橡果的橡树。 주피와 아빠 엄마는 빈 공간을 찾아 앉았어요. 乔比和爸爸妈妈找了一块空地坐下来。乔比和爸爸妈妈找了一块空地坐下来。乔比和爸爸妈妈找了一块空地坐下来。乔比和爸爸妈妈找了一块空地坐下来。추피의 배는 진작부터 꼬르륵 꼬르륵 소리가 났어요. 乔比的肚子早就饿得咕噜咕噜叫了。乔比的肚子早就饿得咕噜咕噜叫了。乔比的肚子早就饿得咕噜咕噜叫了。乔比的肚子早就饿得咕噜咕噜叫了。와, 요거트랑 과자는 정말 맛있어요. 哇，酸奶和饼干真好吃。哇，酸奶和饼干真好吃。哇，酸奶和饼干真好吃。哇，酸奶和饼干真好吃。 숲속에도 맛있는 것이 많이 있어요. 森林里也有很多好吃的东西。森林里也有很多好吃的东西。森林里也有很多好吃的东西。森林里也有很多好吃的东西。 추피는 딸기를 몇 개 땄어요. 乔比摘了一些草莓。乔比摘了一些草莓。乔比摘了一些草莓。乔比摘了一些草莓。 여름철이 되면 모두가 숲속에 와서 오디를 따 잼을 만들어요. 夏天的时候，大家常常到森林里摘桑葚做果酱。
夏天的时候，大家常常到森林里摘桑葚做果酱。夏天的时候，大家常常到森林里摘桑葚做果酱。夏天的时候，大家常常到森林里摘桑葚做果酱。 하지만 과실을 딸 때는 곤충을 조심해야 해요. 不过摘果子时要小心昆虫。不过摘果子时要小心昆虫。不过摘果子时要小心昆虫。不过摘果子时要小心昆虫。 추피는 방금 벌 한 마리를 보았어요. 乔比刚刚就看见了一只蜜蜂。乔比刚刚就看见了一只蜜蜂。乔比刚刚就看见了一只蜜蜂。乔比刚刚就看见了一只蜜蜂。 이 검은 점이 있는 빨간 벌레도 사람을 쏘나요? 这只有黑点的红色小虫子也会蛰人吗？这只有黑点的红色小虫子也会蛰人吗？这只有黑点的红色小虫子也会蛰人吗？这只有黑点的红色小虫子也会蛰人吗？ 무서워하지 마. 不要怕，不要怕，不要怕，不要怕。 이건 무당벌레인데 사람을 쏘지 않는단다. 这是瓢虫，不会蛰人的。这是瓢虫，不会蛰人的。这是瓢虫，不会蛰人的。这是瓢虫，不会蛰人的。 간식을 다 먹은 후 추피는 나뭇잎 몇 개를 주웠어요. 吃完点心，乔比捡了一些树叶。吃完点心，乔比捡了一些树叶。吃完点心，乔比捡了一些树叶。吃完点心，乔比捡了一些树叶。 집에 가져가서 표본을 만들고 싶었어요. 想拿回家做标本。想拿回家做标本。想拿回家做标本。想拿回家做标本。 계속해서 추피는 또 한동안 공놀이를 했어요. 接着他又玩了一会儿皮球。接着他又玩了一会儿皮球。接着他又玩了一会儿皮球。接着他又玩了一会儿皮球。 해가 지고 집에 갈 시간이 되었어요.
太阳下山，该回家了。太阳下山，该回家了。太阳下山，该回家了。太阳下山，该回家了。주피는 차에서 잠이 들었어요.乔比坐在车上睡着了。乔比坐在车上睡着了。乔比坐在车上睡着了。乔比坐在车上睡着了。옆에는 숲에서 찾아낸 물건이 쌓여 있어요. 旁边堆着在森林里找到的小东西。旁边堆着在森林里找到的小东西。旁边堆着在森林里找到的小东西。旁边堆着在森林里找到的小东西。